안녕하십니까. 인간개발연구원의 김종갑입니다. 오늘 날씨가 불편하고 항공편이 약간 지연되는 바람에 여러분들 이동하시는데 불편이 많으셨습니다만은 시간을 맞춰서 모두 나와주셔서 대단히 감사합니다. 제주 포럼이 이미 오래됐습니다만은 이번에 제주 포럼에 관여하는 분이 저보고 그래요. 여러 세션 중에 가장 빛나는 세션이 일한 한일 세션이라고 그럽니다. 그러면서 모르겠습니다만은 제주 포럼 주최 측에서 저희가 있는 동안은 여러 가지 편의를 좀 적극적으로 봐주지 않을까 하는 기대를 가지고 있습니다. 특히 오늘 사모무라 학구분 의원님께서 자리를 같이 해주셨습니다. 여러분, 의원님께서는 우리 같으면 교육과학부 장관을 지내시면서 그때 현직에 계실 때에도 2차례나 오셔가지고 저희한테 좋은 말씀을 해주셨고 오늘 또 끝나기 전에 장관님께 대신님께 몇 마디 말씀을 청해 듣도록 그렇게 하겠습니다. 시간 내주셔서 대단히 감사합니다. 또 여러분들 너무 자주 뵈어서 이분이 한국 분이셨던가 일본 분이셨던가 하는 분이 계시죠. 교도쿠 데스오 일본 비연구소장님, 또 스즈키 시즈오 윤리법인의 두 분 아까 제가 버스 안에 올라가서 인사를 드렸습니다마는 늘 너무너무 감사합니다. 그 외에 여러 특히 일본에서 먼 길 와주신 분들한테 대단히 감사합니다. 사회학의 가장 저명한 인사 둘을 꼽으라면은 한 사람은 카를 마르크스라는 사회주의 학자, 공산당 선언을 썼던 분이었습니다. 그분하고 그 다음에 막스 베버라는 사회학자 두 분이 있습니다. 그런데 이분들이 학문적으로 아주 크게 명성을 얻은 분인데 결정적으로 실수를 한 게 하나 있었습니다. 19세기 중반에 카를 마르크스와 그 다음에 20세기 초에 막스 베버가 한 얘기가 아시아는 자본주의를 발전시키기 어려워 그랬습니다. 세계적으로 3명 중에 2명의 탁월한 사회학자가 미래를 예측하면서 아시아는 자본주의를 잘하기 어려워. 그런데 감사하게도 일본이 1번 타자로 그 사람들의 잘못됐음을 확실히 보여주셨습니다. 그리고 그 이후에 한국, 대만, 그리고 싱가포르 이런 나라들이 뒤따라가면서 아시아의 명예를 드높였던 것 같습니다. 그런 가운데 우리 이 일한 한일 경영인 세션은 경영 문제를 얘기하기보다는 서로 가슴을 열고 두 나라의 문제를, 두 나라 사람들이 살아가는 모습을 서로 이렇게 전달하면서 발전해왔고, 그런 점에서 저는 너무 뿌듯하고 일본이 자본주의를 아시아에서도 성공시킬 수 있다는 것을 아주 만천하에 보여주신 데 대해서 정말 기쁘고 감사하게 생각하면서 우리 이 모임이 앞으로 오랫동안 지속이 돼서 앞으로 세계 자본주의 발전에 일본이나 한국이 모델이 되는 그런 시대가 올 것으로 저는 기대하고, 그리고 이 모임이 그렇게 되는데 기여할 수 있기를 저는 진심으로 바랍니다. 그런데 또 오늘 주제조차도 너무너무 가슴 뿌듯하고 가슴 찡한 그런 주제들을 가지고 오늘 여러분들하고 같이 하게 되었습니다. 일본에서 백수 생과학연구소 하라히로 유키 대표님께서 어려운 걸음 해주셨습니다. 대단히 감사합니다. 100년이 좀 지났는데 건강하게 장수한다. 원래의 그 어머님의 건강을 생각해서 아들이 창업했던 것을 지금 대를 이어오면서 성공적으로 잘 하고 계시고 그 철학을 지금도 간직하고 있는데, 제가
한국에도 그렇게 여러 지점이 있는 줄을 몰랐는데 서울 돌아가면 반드시 지점에 한번 가서 어떤 장비인지를 제가 직접 실험해보고 회사 창립 이념을 한번 살펴보도록 그렇게 하겠습니다. 또 우리 윤학자 공생재단의 명예회장님은 윤기 회장님이 나오셨는데, 여러분 지금 일본 분이 2분 올라오셨나 하고서 지금 보시겠죠. 타우치 모토이상 어머님을 일본인으로 두시고 아버지를 한국인으로 두시고 지금 정확하게는 98년이 됐습니다. 그동안에 일본과 한국에서 부부께서 이루신 여러 공생의 철학을 지금 가족들이 계속 이어가고 있는 보기 드문 장면이고, 저희가 지금 15년째 이 일을 하고 있습니다만 그동안에 이런 분을 생전 처음 모시게 돼서 여러분들 오늘 좋은 얘기를 많이 들으실 수 있을 것 같습니다. 두 분께서 시간을 내주셔서 대단히 감사드리고, 먼저 발표를 25분씩 하시고 그 다음에 좀 토론을 하고 플로어에서 질문이 있으면 받도록 하겠습니다. 감사합니다. 마이크 저기 하라 여사님 먼저 하시고 발표는 제가 ここで喋 키가 적어서 저쪽에 얼굴이 안 보일 것 こ 같으니까. っちで喋れってさっき言われて 자, 사케니 先にこちらで喋るように言われたのでこちらでいいんですよね。いいんですよね。はい。では、はい、では、始めさせて大丈夫です、いただきます。今ご紹介いただきました、日本の、株式会社白樹生化学研究所の、代表取締役の原博之と申します。どうぞよろしくお願いします。いきなりなんです、母を思う心から始まった、その前にこのような素晴らしい会合に、ご招待いただき本当にどうもありがとうございます。光栄な思いでいっぱいです。ありがとうございます。のっけからですけど、母を思う心から始まった100年というふうに、書いてあります。それと伝統と革新というこの2つの文字が、重要視されていると思うんですけど、その辺を中心にかいつまんでいきながら、いきたいと思います。白樹生化学研究所って言葉があるんですけど、白樹っていうのは99歳のお祝いを、100っていう字から1つ1を取ると白になるので、99歳が白寿というお祝いの年なんですけれども、いかにどうやって白寿まで、人が元気に長生きできるかということを科学する系ということで、白寿まで生きることを科学する研究所というのが、会社の名前の根拠です。でこれなんですけれども、去年100周年を迎えまして、このような会合をやらせていただいて、結構著名人もいらしていただいたんですけども、ここの意味がですね、紺色のところが伝統の今までの部分ですね。そして、水色のところはこれからのことということで、もう今年101年目に入ってるんですけれども、このロゴは使い続けようということで、ビヨンド100ということで、100年間変えずに来たことが伝統であり、これから変えていかなければいけない101年目からのところが革新ということで、この言葉はですね、ずっと名詞にも使い続けていこうというふうに言ってます。で白寿を超えて百寿、そして100年を超えても反映していこうねというのが我々の誓いです。でこれが去年の2月5日に100周年のイベントが白樹ホールといううちの本社ビルにクラシックのホールがあるんですけど、そこでイベントを行いました。
その時にはですね先ほど下村先生と仲間でいらっしゃる鴨下一郎先生、丸川さん、丸さん、政治家の皆様、あとは、じゃあ WBC の優勝監督の原さんだとか白鸚という大横綱からもビデオメッセージいただいて、かなりいいイベントができました。で昨年ちょっととある協会から100年企業ということで表彰されました。本当にありがたいことです。でそういう歴史なんですけれども、まさにこれが若かりし頃の私の祖父ですね。で左側が、私の祖母にあたります。この天才発明家が母を作りたい一心で、電一郎記というものを発明したというのが創業のスタートの話です。で1925年にレントゲンの会社を先ほどのこの右側の祖父が発明、当時多分20歳ぐらいだと思うんですけど発明しました。でこれがですねいわゆるこれで発明してかなり創業してうまくいったんですけれども、当時大正14年1925年6年7年ぐらいにアメリカのゼネラルエレクトロニクス社がすでに同じことでアメリカで特許を取っておりまして、東京の日本の長崎っていう田舎で100年前そんなの分かるわけがないので特許訴訟を受けまして、それ取り下げてその後にこの電一郎記という機械を発明しております。100万ボルトという電圧を体にかける機械です。レントゲン装置がですねいわゆる高圧のボルテージに切り替えるっていう技術で照射するというものだったので、その技術転用で電圧の高い機械を体に付加することによって今でいう自然治癒力的なものが上がるんじゃないかという想定で、当時理学療法が流行っていたドイツでですね高圧送電線下の植物の伸びが早いだとか結核患者が少ないというそういうデータがありまして、それだけを基づいて思い切ったこういう機械を発明したということで、最初の発明者で公開実験になったんですけども、100万ボルトに最初にかかるということで最初の被験者が逃げてしまいまして、1人目の被験者が自分の母親、私の曽祖母になりまして、母を思うために発明したんですけど、おまわりさん立ち会いでそこで感電死したらその場で祖父は逮捕されるという究極的なシチュエーションになったんですけど、それで50いくつで53歳だった祖母もですね、当時ではもう考えられない75ぐらいまで長生きして、本当にいわゆる不定収束ですね、これを乗り越えて天寿を全うできたというのがスタートのところでございます。それでその後許認可を取るのに発明が1928年だったんですけど、新しい考え方の機会でしたので行政に論文を通して認可を取るというところにやっぱり40年近くちょっとかかっておりまして、1963年にこの電一郎記っていうのを世界で多分初めてだと思うんですけども、家庭用の医療機という認可とカテゴリーを切り開きまして、それを後に翌年に会社組織にしたということで、創業からの会社設立まで40年近くかかってるっていうのはそういうことになっております。で祖父が日本中こうやって回って説明したら、もうその場でその電一郎記っていうのはたくさんの方が買っていただくというような流れの中で、今のお店の形になってきています。で、この祖父が言っていることに、人は自然に逆らっては生きていけないと。で人の健康は体に自然な状態に限るということで、白寿健康法といいまして、適度な運動、バランスの取れた食事、ゆとりある精神、これね100年近く前から適度とバランスって話を言ってるのはちょっと奇跡的だと思うんですけども、この3つの状態が保たれた状況に白寿のヘルストローにかかれば人は病気にならないということで、予防の話をもう半世紀以上前から語っていたという形でございます。そこはちょっと多分珍しい。で発明した時の機械が交流、高圧、電解、普通だと治療装置と名前を付けるはずなんですけど、ここは治療と使わずに保健装置、日本語で健康を保つ装置だということを発明時から使っていたというのは多分かなり斬新な考え方だったんじゃないかなというふうに思います。特に日本は素晴らしい国民皆保険制度というのがありまして、ちょっと病気になると確実に病院に行って、保険点数が出るという恵まれた環境にいるがゆえに簡単に病院に行けてしまうというところから予防の発想も弱いというところもあるんですけれども、東洋医学の国なんですけれども、今日本は病院にすぐ行ってしまうんですけど、その前のところでやらない、生きていきましょうということを、発明時からずっと考えていたっていうのはうちの企業コンセプトです。だから母から
母を助けるために発明をしたということと、あと天才的な、100年前にレントゲンの技術を作ったという祖父の技術力と母への思い、そして病気をならない健康を保とうという発想で始めた、ここが多分100年間続いた、多分長く続くには多分柱がいると思うんですね。その母への思いと、その技術力という部分と、あと健康を保つという考え方、この柱をですねずっと保ち続けたというのが今の継続になってるんじゃないかなというふうに考えております。でこれ他にもですね、昭和30年代に当時から昭和30年から腸内環境の重要性を祖父が、考えていたり、あとカルシウムというと普通骨とか歯の下骨形成っていうものに、携わると思うんですけど、うちの祖父はですね残りの 1% の神経血流に流れている 1% のカルシウム、これが筋肉の収縮になったり血管のホルモンバランスを整えたりっていう恒常性にというホメオスタシスに関わるものだというふうに、考えておりまして、ヘルストロン電一療器という発明だけではなく、こういうカルシウムあるいは腸内環境の重要性も着目して、それが今売上の半分の健康食品に跳ねているというのが今の会社のなりわいの中でなってます。ほぼほぼ全て祖父のコンセプトの中から出てきているということですね。でこれがうちの会社の社是で、健康を通して人類の幸福を実現するという、とても大きなものなんですけども、これがちょっとうちの大きな会社としての目標社是になっております。でこういう今私も日本ホームヘルス協会っていう協会の代表理事で副会長やってるんですけれども、多分世界で初めて家庭用の医療機っていうのに認可されたっていうのを申し上げたと思うんですけども、日本には他にもマッサージ機器であるとか、あとはアルカリ清水機、あとは血圧計等々、ご家庭で使うような医療機器、あるいは医療機器資するものの団体が13個ぐらいありまして、そこの取りまとめとうちの父親がこの業界団体を設立したというのが流れでして、一応健康のところエリアではかなりなちょっと規模はまだ売上でして100億円ぐらいなんですけれども、健康エリアでもかなりな老舗なんじゃないかなというふうに自負しております。でこういうことですね。で、先に結論言ってしまうと、伝統の100年と、変えていく革新の、これからの革新、紺色が伝統で水色が革新と申し上げましたけれども、変えてはいけないことっていうのはその母を思うような気持ちでお客様に接しましょうということで、人が人の思いを持っている限りは絶対に変わらない。白樹ホールというホールを私も運営しているんですけれども、どれだけ天才的な演奏できるチゴイネルワイゼルを弾けるロボットがいたとしても、努力した結実で発表する音楽家の音楽のが絶対人の心は動かせる。だから AI の時代になってるんですけど、人に好き嫌い、喜怒哀楽、いろんな気持ちがある以上はそこは絶対失われないものだと思っておりまして、そこを大切にやっていこうっていうのが、今回のうちの会社が変えずにやっていこうというところで、ビヨンドの変えていかないところというのはもう当然に AI だとかいろんな今の世の中に対応していくところですね。技術の部分、こちらについてはもう常に、老舗企業ですけれども、そこは変えていかないと社会の切片から置いていかれてしまうと、この2点をですね柱に、経営を今考えながらやっています。で事業ですけれども、この白いのが東京の渋谷区、NHK という国営放送から、500メーターぐらいのところに本社が、ありまして、今奥渋谷と言われていて結構ホットなゾーンに、20数年前に本社ビルを移しています。でこのように予防を通じた健康寿命延伸への取り組みということで、意外と知られていないんですけれども、寿命は、日本人すごく伸びています。日本人の寿命は男性が82歳で女性が87歳です。日本の人の健康寿命、要するに誰からも世話にならず生きていける年は72歳と74歳。日本人は最後の男性は約10年、女性は最後13年ほど誰かのお世話にならないと生きていけない。でも病気になって医者になってから初めて、健康寿命を失ってから初めてお医者さんのお世話になるので、ということは保険医療のお医者さんの力では予防健康寿命を伸ばせないという事実がございまして、ここをですねなんとか権威化させて、医師会というものがありますし、当然にお医者さんの医療は大切なものなんですけど、そこからの誤謬というか誤解を起きないようにしながら立ち位置を分けまえながらやっていこうというのが我々の考えです。これですね、72と81、75と87、要するに最後の10年は誰かの世話になると生きていけない。長寿になっても誰かに迷惑をかける、誰かの世話にならないと生きていけない。それはもう寂しい。行きたいところにも行けない。病院で寝たきりになる。子供におむつを変えてもらう。こういう生活だと長生きしてもしょうがないじゃないかということで、今日本は人生100年時代と言われているんですけれども、今白寿は、1964年に白寿
に国民になってもらおうと思いで、作ったんですけど、今のフェーズとしてはこの健康寿命を、100寿に持っていく、健康寿命を99歳に持っていくというのが我々の使命だと思って、日々事業活動をやらせていただいてます。でこれ WHO の健康の定義なんですけれども、実は日本人って風邪ひいたらすぐ病院に行くので、健康っていうと病気を回避しているだけというふうに考えがちなんですけれども、 WHO 世界保健機構が決めている健康のテーマというのは、単に病気をではなくて、弱っていないということでもなくて、要するに単に病にかかってない状態だけということではなくて、精神的、肉体的、社会的に、ウェルビーイングな状況を言うというふうに言います。このフィジカルは分かると思うんですけど、ソーシャルな健康って何かっていうと、実は最近ここ10年ぐらい研究で公衆衛生学的データが出ているんですけれども、実は食事とか運動習慣よりも誰かと一緒にいる、誰かと必要とされるということ、社会的健康が必要だということにかなり着目がされていまして、いわゆる公衆衛生学的に老後になった方で、コミュニティを2つ持っている方とコミュニティ3つ持っている方の健康寿命が違うであるとか、いろんなデータが出てきてるんですね。これはもう医学から見るとかなり根拠性の部分っていうのはあるんですけど、公衆衛生学的には出ているということがありますので、こういったものもまた我々が顕在化していかなければいけないのかなと考えています。この辺はで、あと、本社ビルが20数年かあるんですけども、ゆとりある精神の話申し上げたと思うんですけれども、本社ビルでゆとりある精神を発信しようということで、クラシック音楽って皆さん興味あるか分かりませんけれども、来年ベートーベンが没後250年、バッハも300年以上前の方なんですけれども、その音楽が五線譜という不思議なものを通じて何百年後に極東の日本に来ているっていうことを考えると、おそらく今申し上げたバッハ、モーツァルト、ベートーベンから始まる音楽っていうもの、クラシック音楽っていうのは、あとマイク音響がないんですね。耳に心地よい音を提供するということが体のゆとりある精神を発信するだろうということで、本社ビルからいわゆるクラシック音楽を通じて、あと生の音楽、マイクを通じない音楽を提供することによってお客様に幸せになってもらおうというふうなコンセプトでクラシックのホールを作っております。毎年母の日に、第2日曜日が母の日なんですけども、その日にお母さんの歌だけを歌手に歌ってもらう、お母さんの歌詞が入ってる歌って結構あるんですよね。お父さんの歌詞がないんですよ。なぜか聞くと、お母さんから生まれたことしか、お父さんから生まれた人っていないんですよね。だから母さんの歌が多いんじゃないかというお話をしながら、こういう母の日のコンサートをやりながら、あとは世界で初めて、クラシックホールなんですけど、リクライニングシートが倒れるんですよ、椅子が。だから寝ながら聴いていいよという、そのクラシック聴くと緊張するって言うんですけど、もう寝ちゃってくださいっていうコンセプトのコンサートも年間10本ぐらいやっておりまして、私もホールの支配人として年間40コンサートほど主催公演を企画で考えて、若い音楽からこんなことしたいよみたいな夢を聞きながら実現化しているっていう作業もやっております。それで今全体でですね、1日に7万人の来店者が全国北海道から沖縄まで450店舗の無料の体験のお店がほぼほぼ直営店舗でやっておりまして、年間の来場者数を7万かける店舗数かける営業日数で1400-1500万人の方々が来てくださっています。でも売れてるのが1万台ぐらいということで、ものすごい効率悪いんですけれども、そういう形でやっぱり田舎って信用を失うのが早いんですよね。だから脅かして売ったりノルマを与えると、そこでも商売、当然会社だから商売ですよ。ですけど商売系を出すというか、そっちが先に立つとやっぱお客様に逃げていくということもありますので、1500万人年間来てるのに売れてるは1万台というで、営業ノルマなしと、1台も売れなくても新しいお客さんが口コミで来たら喜ぶという、すごく不思議な会社だと思ってます。でこうやって笑顔の若者がいますけど、こういう、お店をですね、日本で450、実は韓国でも、ほぼ全体的に120店舗の、このお店が、ありまして、これはブランチではなくて現地法人の方に、委ねて今、お取り先として卸でやらせていただいてるんですけど、この白寿健康法、予防の考え方っていうのを日本から発信して韓国の方々にやっていただいて、今は日本より全然活性化されていて、ちょっと我々日本がもう老体で、白寿コリアがもう若者っていうぐらいちょっと今体力に差があるような状況になってるんですけど、韓国の皆様方にも喜んでいただいています。こういう形で
今、介護保険が実は日本って基礎自治体が市でやっているので、介護になられると困るということで、各市ですね、市町村基礎自治体さんがですね、健康寿命を伸ばしてもらいたいところありますので、そういった公的な場所とも結構こういう形での取引が始まっているという感じです。白寿プラザをきっかけに、よく言ってるのは、先ほどの健康寿命WHO の定義の話しましたけれども、ヘルストロンにかかって、身体的健康を手に入れて、白寿プラザに行ってお店に行ってお友達作ったり、愚痴聞いてもらったり、自分と同じ悩みがある人がいるだけでも嬉しいんですよね。そんなにリレーションを作ることによって、白寿プラザに行って社会的な健康を手に入れましょうということを、考えながら動いております。これは世界に広がるということで、韓国で120店舗ということで、もう本当に盛り上がってるんですね。ぜひ見かけたら遊びにいらしてください。無料です。で、ご購入は健康食品とか売ってますけど、基本的にはもう無料体験でやっております。こういう人を思うこれは先ほど申し上げた通りですね。で、今アジア圏の展開も図っておりまして、今年台湾、シンガポール、インドネシア、ベトナム等々の準備を始まっていまして、大体エージェントは決まってても、我々も現地じゃ作らないと、地元のエージェントと手をつないでやっていこうというふうに考えておりまして、電気の企画であるとか安全性の企画だとかのところをやりながら、そこは一緒に認可を取って輸出取引をやるということで、今年からまた海外、特にアジア中心に売り上げが上がっていく、お取引が増えていくような流れになっております。そういう年にまさかこういう、チェジュ島でこのような発表ができるというのも、まさに今白寿コリアが旬になっておりますので、すごく嬉しくてありがたいタイミングだなというふうにも思っております。そして100年の道のり、これちょっと日本語で訳すと難しいと思うんですけど、よく講義でね、経営には3つの坂があります。上り坂、下り坂で、まさかっていう言葉が日本語にあるんですけど、ありえないような不測の事態をまさかということで、坂が上り坂と下り坂とまさか、この3つが経営にはありますよっていう時の、このまさかという、シチュエーションが起きた時、どれだけ会社の防御力というか、あとはまさかが絶対起きるんだという心の覚悟だとか、そういうのを持っておくということがとても大切じゃないかなというふうに考えておりまして、いろんなことありましたね。うちもいいのと悪いのがいっぱいあって、悪い時はメーカーやったんですけど、国内の代理店が全部ジェネリック薬品のヘルソロン版やられてしまって、ほとんどの代理店が他社のトランスメーカーと取引させて裏切られてしまったり、だからうちヘルソロンなんですけど、日本にはなんとかトロンとなんとかヘルスって商品がすごくいっぱい流れてるんですけど、であるとか、やはりいろんなところであるんですけど、薬機法っていうルールがありまして、そちらを踏み越えそうなところをコンプライアンスでもう本社ビルを作った翌月にですね、ちょっと白寿さんオーバートークしてるんじゃないのと。ただヘルストロンという商品をいろんな代理店がやっていたので、うちの資本じゃない人たちがやっていたオーバートークも OEM じゃなかったら全部こちらに被る羽目になりまして、私が入社した直後、本社ビルを作った翌年から10億円程度の赤字が3年で2回出るっていうのがあったんですけど、結果的には類似品コンプライアンスと言い続けて、業界のイメージを良くしていきましょうということで、短期的なものではなくて長期的な形で反映する、今売上ノルマもないっていうふうに、申し上げましたけれども、販売店はもうほとんど残ったくれたところだけにして、直営店舗を中心にうちの資本で、きちんとやっていけば言うことを聞いてもらえるということで、白寿コリアも、今、完全に地元に移してますけれども、最初はうちの子会社で作って地元の素晴らしい方に資本を譲渡したんですね。なので一番最初のこの白寿の頃っていうのは、白寿コリアでもきっちりとそこは原点として引き継がれていますので、白寿コリアなんですけれど、母を思うところから、発明された機械ですということをお店でも話しているはずです。あとですね、これも大変だったんですね。全国の地方都市中心にお年寄り相手に商売したもんですから、メーカーなんですけれども直営店が多くて、販売員の方がメーカーの工場員より多いんですね。その田舎でお年寄りがたくさん集まってるので、行政から何もしないに睨まれてですね、あとメーカーなので補助金が取れなかったんですよ。小売業とかだったら赤字の時の補填の申請ができたんですけども、それができなかったんで、もうこの時はこれが起きたおかげでちょっと父親がもうギブアップしまして、6年前85になってうちの父親が
僕に譲ってくれたので、僕にとってはちょっとこれCOVIDがあったおかげで社長になれたというような、今も91、ヘルストロン買ってるか分かんないんですけどね、91歳でまだ元気なんですよ。ちょっとそういうこともあって、50ぐらいの49の時に COVID を乗り越えるっていう、これをもう最初に、経営者になって最初に苦労したところなんですけれども、まだ日本でもマスクしてらっしゃる方たくさんいらっしゃいますけれども、もう本当にどうしようかって自社ビルの売却までちょっと考えたりしたのもあったんですけども、なんとかこういうことで、お客様一人一人向き合う、もうなんか飛び道具ないんですよこういう時って。だからもう本社と日本の古くてファックスでまだやり取りしてたのも全部LINE ワークスに切り替えて直接店長に情報が行くだとか、ちょっとこれを使った古い体質を一気にちょっと変えていきましょうということで、最近インターネットでAIO で拾ってくれるじゃないですか、会社の評判。昔だとなんか体質が古いとか、なんかこう偉い人が威張ってるみたいなのがあったけど、最近風通しが良いって言葉がいい方に結構ポジティブワードで出てくるようになったので、それはコロナが出てからかなというふうに感じております。また、先週一昨日もですね、宮崎県のとある、市長さんと会ってきたんですけれども、まさに健康を守るお医者さんの力は絶対必要ですよ。でもそこの前の生活習慣を変えるっていうことの重要性についての訴えかけのバリエーションというのは今すごく増えてきてまして、いわゆる認知症予防のセミナーみたいなのを自治体の、ところでうちの社員が国家資格持ってる社員が説明するだとか、そんなのイベントも増えてきて、今のところ本当大切なお客様にヘルストロンという高額の機種の、高いと100万円かかる椅子なんですけども、100万円の椅子をお届けして家にお届けして、それでお店に来なくなっちゃってお別れの儀式にするのか、お届けしてからもリレーションを取って白寿健康法の結婚式にするのか、これお家に届けた時の儀式がお別れの儀式か結婚式なのかっていうことを考えて、お店にお客さんのところにヘルスを設置しようねっていう話もしております。これ伝統と革新といって、こういう形で認知症予防体操をやったり、それこそ尿漏れ予防のための体操とかいろいろあるんですけど、そんなこともやりね、ストレッチポール乗るだとか、健康の、お医者さんに乗って健康のセミナーやるだとか、そんなこといろいろやってます。でここが最後になるんですけれども、変えなければいけないっていうところで、やっぱり AI との対応だと思うんですね。で今自費診療やってるお医者さんに10分程度の問診を遠隔医療でお客様にやっていただいて、大体 QOL を確認するんですよ。そうした時にこうやってヘルストロンかかったらどうでしょうかっていう、いわゆる処方箋ではなくヘルストロンの使用箋を出していまして、今お客様のデータ500ぐらい入ってきてるんですね。これにもうちょっと生活習慣に携わるBMI とかも入れてもらってるんですけども、体重と身長を入れると BMI って太り具合は分かるんですけど、そういったもの入れていってお医者さんのアドバイスを重ねていくことによって、その入れたデータが全部 AI に蓄積されて、医師法には触れちゃいけないですけど、健康に対するアドバイスを AI がすると、このビジネスを今新規で立ち上げておりまして、これをうちの会社がやってしまうとスタートアップにならないので、個人同士でお金を出して30代の若いうちの社員に社長になってもらって、このリアルのヘルストロンと白寿プラザ、そして AI によるアドバイス、この2つがですね、伝統と革新の2つになっていって、これから動いていくんじゃないかなというふうに考えております。母への思い、技術、人への思い、そして革新、そして健康長寿、こういったものを一本の柱としてうちの会社は生き残ってきましたし、これからもそこが続いていくんじゃないかなというふうに考えている次第です。ちょっと15秒ほど残りましたけれども、なんとか駆け足でなんとか時間内収めることができました。ご清聴どうもありがとうございました。네, 대단히 감사합니다. 시간을 잘 맞춰주셨습니다. 그러면 다음에는 윤기 명예회장님께서 발표를 해주시겠습니다. 저기 와서 얘기해. 이름이 다우치 모토이, 한국말 윤기. 念のために日本から来られた方、ちょっと手を挙げてくだされば。わ、多いね。少なかったら韓国語で話しようと思ったんですけど、多いというので、でも通訳がおられるから困ると思いますので、ハングルで話します。인간개발연구원에 수고하시는 우리
김종갑 선생님, 그리고 교100の企業を研究する原先生、私たちは2年で100年がなりますので、今日は大きな勉強、큰 공부가 되었습니다. 이 자리에 오니까 제가 꼭 고개를 숙여서 묵도를 드려야 할 분이 한 분 있습니다. 인간 개발을 위해서 한국 사회의 건강한 발전을 위해서 애써 수고하시던 우리 장만기 회장님이 생각이 됩니다. 여러분 앞에서 죄송하지만 장만기 선생님을 생각하면서 30초 묵도를 하겠습니다. 용서해 주십시오. 감사합니다. 이름이 말하는 것처럼 저희 아버지는 한국 사람, 저희 어머니는 일본 사람. 그러면 한국 이름이어야 되는데 왜 일본 이름이냐? 어머니가 문함동료 옛딸이다 보니까 할머니가, 외할머니가 다우치의 성을 따라달라고 해서 결혼을 한 것이 윤 씨 집안에서 한국에서 태어났는데 억울한 건지 잘된 건지 모르겠지만 평생 이렇게 설명을 해야 되는 운명을 가지게 된 겁니다마는 저는 그 행복하게 생각을 합니다. 오늘 이 인간개발연구원에서 저에게 말을 해달라고 그래서 사랑, 인간의 이런 것들이 경영 테마가 될 수가 있는가 솔직하게 고민을 좀 했습니다. 행복이라는 것은 어떤 분이 말할 때 갑자기 나타났다가 내 가슴속에 왔다가 사라지는 거라고 그러는데 그걸 어떻게 과학적으로 증명할 수 있을까 생각을 할 때 이 자리에 나와야 되느냐 이렇게 생각을 했지만은 100년을 앞두고 한국에서 많은 사람들에게 사랑을 받았기 때문에 그 보고를 할 의무가 있지 않느냐. 그냥 일본에 가서는 고령화 사회, 국제화 사회, 그리고 산업화 사회 이런 가운데서 제일동포 고령자들이 한 사람, 두 사람 죽어가니까 이래서 되겠느냐. 이분들이 평화로운 일본에서 이제는 좀 안심하고 편안하게 지낼 수 있는 집을 지을 수 없을까 생각을 하고 아사히 신문 논단에 글을 썼더니 처음에는 반응이 별로 없었는데 북해도에 있는 미우라 아야코 그분이 크리스찬 텔레비에 나오셔서 여러분 부친이라고 할 때 진짜를 써보세요. 나무 위에서 서서 본다. 자기 자식이 집을 떠나서 나갈 때 보다가 안 보이면 나무 위에 올라가서 본다. 그런데 그런 부모를 잃어버리고
고아로 자라는 사람들은 얼마나 불쌍하냐. 우리가 도와야 되지 않느냐. 바로 윤학자 다우치 지즈코가 일본 여성으로 한국 고아 3,000명을 키웠다고 하는데, 우리들은 일본에 있으면서 제일동포 노인들을 도와야 될 것 아니냐 하는 글을 썼습니다. 또 캐톨릭의 선호 아야코 선생이 이 일은 우리들의 일본인의 양심이다. 그리고 영화배우 승하라 분따라는 사람은 나에게 찾아와 가지고, 나는 복지는 모르지만은 야구 선수 장훈하고 의형제를 맺었기 때문에 한국 문제라고 하면 봉사로서 돕고 싶다. 이러한 분들이 움직이기 시작하니까 움직이지 않았던 한국 사람 양로원 만들자는 것이 만들어진 겁니다. 그럼 고양이 집이라는 게 어떤 거냐? 여기에 있는 일본 사람도 한국 사람도 잘 모르시겠지만은 일제시대 때 징용, 징병, 학도병 아니면 먹고 살기 위해서 일본 땅에 간 사람들에게 노후가 되었는데 편하게 지낼 수 있는 집을 지어주자. 여기는 김치도 있고 아리랑도 있고 한국말도 합니다. 이렇게 소문이 나니까 고향의 집은 서로 들어오겠다는 사람이 많아가지고 50명 정원에 400명이 대기자가 돼가지고 웃는 얘기로 동경대학 들어가기보다 고향의 집 들어가기가 더 힘들다는 말이 있어가지고 고베에서는 지진이 나가지고 가설주택에 있는 사람들이 고향의 집 견학을 와서 눈물을 흘리면서 만들어달라. 제가 만들어달라 해서 만들 수 없지 않습니까? 여러 사람들이 같이 힘을 합해야 되는 건데, 그때 고베는 지진을 맞이해서 우리 다 같이 살자, 협력하자, 한국 사람하고 일본 사람은 구분이 없다 하는 그 돕자는 마음이 뜨거울 때 고향의 집 고베를 만들었더니 교토에서 윤상, 저 이름을 제일교포들은 윤상이라고 하고 다우치라고 불러주는 데는 별로 없어요. 그런데 고향의 집이 교토에 오는 것을 확수고대한다고. 저는 사회사업가로서 얼마나 보람을 느꼈는가. 사회사업가는 뭐냐? 그 지역사회에서 일어나고 있는 문제를 발견해서 그 지역사회 사람들에게 대변을 해서 우리들이 이 문제를 해결해야 되지 않느냐 하고 같이 의논을 해서 방법론을 논하는 것이 고향의 집이 사회사업가의 역할이고 중요한 것이 아니냐. 그런데 100년을 맞이한다는 목포는 1928년인데 그때는 한국이 나라도 없자 일본 통치에 있었지 않습니까? 다리 밑에 있는 아이를 데리고 가서 살기 시작하니까 목포 시민들은 아버지 윤치호를 거지 대장이라고 했습니다.
거지대장이 존경하는 다카오 마스다로라는 선생님하고 의논을 하면서 아이들 얼굴에 웃음이 없으니까 웃음을 되찾아주고 싶다. 그런데 거기에 음악을 가르치면 어떻겠냐. 그 마츠오 다카오라는 선생님이 영국 에딘버러 대학을 졸업한 분으로 인류애를 아는 사람이어서 당신이 부인이 음악 선생이니까 제자를 보낸 게 다우치 지스코입니다. 그때 다카오 선생님의 말이 우리들 일본 사람이 남의 나라에 와가지고 자기 나라처럼 큰 소리 치고 살고 있는데 언젠가는 벌 받을 거다. 네가 일본 사람들 잘못한 것을 사죄하는 속죄양이 돼서 연치호가 하고 있는 고향의 고아원에 가서 도와주라 이랬다고 합니다. 근데 저는 그걸 언제나 생각을 합니다. 그때 연치호가 식량을 좀 주십시오 했으면 2, 3일간 식량을 받고 끝났을 텐데 잃어버린 얼굴에 아이들의 얼굴에 웃음을 되찾아주고 싶다. 그건 연치호의 고아사랑의 간성이 아니었나. 우리들이 눈이 녹으면 뭐가 됩니까? 물이 되죠. 그건 과학입니다. 그래도 눈이 오면 내리는 물이 된다는 것은 아니라 눈이 녹으면 봄이 온다는 것은 감성입니다. 연치호가 아이들에 대한 감성, 앞으로 행복해야 된다는 그 가치를 가지고 프로포즈를 했기 때문에 연치호는 6.25 전쟁 때 아깝게 행방불명돼서 저는 아버지의 태어난 날 알아도 돌아가신 날은 모르는 입장인데 연치호는 죽었어도 어린이들 잃어버린 웃음을 찾아주자 하는 그 말은 영원하게 살아가지 않겠냐 이렇게 생각을 합니다. 오늘 여기서 경영협회 주관이니까 100년 오는 동안에 고난도 많았습니다. 해방이 되니까 마을 사람들이 몰려와가지고 일본 여자하고 같이는 그것도 조선총독부 관리였던 딸하고 같이 사는 연치호는 친일파라고 죽이러 왔습니다. 그때 고아들이 조그만 아이들은 돌을 들고 큰 아이들은 나무를 들고 일본인이어도 우리들 어머니입니다 하면서 몸으로 막으니까 마을 사람들이 사리를 잊어버리고 돌아갔습니다. 그때 윤학자는 성심성의껏 아이들을 돌봐줬더니 진실은 국가와 민족이 틀려도 받아준다, 통한다 하는 말을 했습니다마는 사회사업가인 제 입장에서 봤을 때 우리들 인간이라는 것은 사랑을 받고 자라고 그 사랑을 받은 사람이 또 사랑을 해주는 그런 게 인간이 아닌가. 공생원의 아이들이 사랑을 받고 자랐기 때문에 어머니 아버지를 몸바쳐 지킨 것이 아닌가. 저는 그렇게 생각하면서 민족의 갈등 속에서도 아이들의 마음은
어머니였다. 얼마나 중요한 것이 아닌가 이렇게 생각을 합니다. 두 번째는 6.25 때 남북전쟁이 일어났을 적에 공생원이라고 하면은 공산당이냐 같이 사는 것으로 오해를 하는 사람도 있고, 또 윤치호 자신이 공생원을 만들 때 도문이 있기로 함께 살자는 거기 때문에 오해를 받기도 했는데, 남쪽 사람이 죽였는지 북쪽 사람이 죽였는지 모릅니다. 그러나 저는 알고 싶지 않았습니다. 왜 남과 북이 싸워야 되느냐. 한때 이쪽이 좋다 저쪽이 좋다 경쟁도 했습니다마는 윤치호가 시대가 나빴다. 한반도가 너무 좁았다. 큰 나라에서 태어났으면 그런 고통을 안 받아서 될 텐데, 내가 그걸 어느 쪽에서 죽인 걸 알아봐서 내가 무슨 복수심밖에 더 나지 않지 않겠냐. 모르는 게 낫다. 현재까지 저는 모르는 것으로 시대가, 그러면서도 아버지가 죽을 때 뭐라고 했겠느냐. 하나님 용서해 주세요. 저 사람들은 공산주의가 민주주의가 뭔지도 모릅니다. 저들을 용서해 달라고 얘기를 했지 않겠냐. 저는 그렇게 생각을 합니다. 그리고 세 번째 얘기는 어머니가 돌아가셨을 때입니다. 오랫동안 병원 생활을 하니까 정부의 보조금이 약하니까 부채로 운영을 했었기 때문에 제가 원장을 맡고 보니까 부채가 많았습니다. 그러나 진실하게 성실하게 설명을 해주니까 기적과 같이 그 어려움을 넘길 수가 있었습니다. 네 번째는 IMF 때 원장을 하던 누나가 일본에 찾아와서 저희 딸에게 새로운 시대에 새로운 인물이 필요하다면서 박사과정을 1년 놔둔 딸을 공생원에 원장을 시켜야 된다고 데리고 갔을 때 저희들은 반대를 했습니다마는 운명이라고, 할아버지가 만들었고 할머니가 지켰고 아버지가 고생을 했는데 운명이니까 가야겠다고 해서 25세 딸이 왔는데 이사회에서 선언하기를 앞으로 경영은 공익성, 전문성 그리고 투명성으로 운영을 하겠다고 선언을 해서 현재 공생복지재단 산하의 사업들이 잘 운영이 되고 있는 것, 어려움을 통해서 하나님이 축복을 주고 있는 일이 하나 생겼습니다. 그 활동을 본 오부치 총리 후보가, 자민당 후보가 기자들로부터 질문을 받아가지고 최근에 감동받은 게 뭐냐 하니까 목포 공생원의 다우치 미도리 였다고 했습니다. 그리고 당선돼 가지고 목포에 전화해서 공생원을 방문을 하겠다고 했습니다. 그러나 오시지 못하고 서울에서 저희들이 뵀을 적에 가지 못했으니까 군마현에 매실 나무를 보내주겠다 해서 그 다음에 그 매실나무가 도착했는데 그분은 병석에 누웠습니다. 아이들이 종이로 학을 접어서 총리에게, 병석에서 투병하고 있는 총리에게 보내서 사모님은 너무 감동해서 눈 뜨면
제일 먼저 볼 수 있는 자리에다 놔줬습니다마는 보지 못하고 돌아가셨습니다. 그때 오부치 지스코 부인이 고아들이 당신 남편의 쾌유를 빌면서 1000마리 학을 접었는데 남편을 천당으로 인도해 주기를 바란다 하면서 관 속에 묻고 넣고 남편이 못했던 공생원 방문을 해 주셨습니다. 이 이야기는 한국 사회 지식인들 사이에 감동을 주고 목포의 매화나무가 29그루가 자라고 있는 그 시기에 오부치 총리가 보내줬다는 그 한일 간의 사랑의 얘기가 흐뭇하게 들리고 있습니다. 제가 마지막으로 100년을 맞이하는 입장에서 선언을 하나 하고 싶습니다. 국제공생 프로젝트 선언 1926년 사회복지 실천 60년 마음의 가족 운동 40년 삼성호암상 수상 20주년 기념 그리고 부모님께서 창설하고 지켜오신 공생원 100년을 앞두고 지금 우리 새로운 시대의 문 앞에 서 있습니다. 세계는 전쟁과 갈등, AI 혁명, 저출산 고령 공동체 붕괴라는 거대한 전환기를 맞이하고 있습니다. 우크라이나 전쟁과 중동의 불안, 호르무즈 해협의 긴장 속에서 사람들이 질문하기 시작했습니다. 인간은 어디로 가고 있는가? 기술은 발전하는데 인간은 마음은 어디로 가고 있는가? 누가 외로운 사람들의 마지막 가족이 되어줄 것인가? 이 시대를 살아가며 우리는 한 가지 확신에 이르렀습니다. 앞으로의 시대를 이끌어갈 단순한 경쟁이 아니라 인간의 존엄을 지키는 국가의 공동체라는 사실입니다. 지난 60년 동안 사회복지 현장에서 전쟁과 제일동포 고령자, 장애인, 가족이 없는 노인들과 함께 살아왔습니다. 그리고 일본의 제일동포 고령자 고향의 집을 만들어 깨달았습니다. 사람은 음식만으로 살아가는 존재가 아닙니다. 고향과 전엄으로 살아가는 존재라는 사실을 일본은 지금 세계에서 가장 초고령 사회에 진입하고 있습니다. 동시에 노동력 부족, 지역 공동체 붕괴, 고독과 고독사가 심각한 사회 문제가 되고 있습니다. 한편 세계에서는 전쟁 빈곤 속에서도 꿈을 잃지 않는 청년들이 있습니다. 우리는 이 현실을 하나로 연결하고자 합니다. 고령자에게는 돌봄이 필요하고 청년에게는 기회가 필요합니다. 이들을 연결하는 순간 돌봄은 단순한 노동이 아니라 시대를 살리고 세상을 살려는 평화 운동입니다. 감사합니다. 네, 윤기 회장님 대단히 수고 많으셨습니다. 사실 지금 회장님이 많은 슬라이드의 여러 장면을 준비해 오셨는데 그중에서 목포의 어머님이 떠나시는 장면은 여러분들이 꼭 보셨으면 싶어서 그 장면을 조금 맞춰주시면 좋겠습니다. 넘겨봐 주시면 좋겠습니다. 네. 네. 빨리 넘겨도 되고요. 네. 옛날에 어머님 아버지 사진 잠깐만. 네. 다 넘기지 말고요. 네. 윤학자 선생님. 네. 그 다음에 넘겨보십시오. 제가 용서를 하나만 빌겠습니다. 네.
스나라 분타하고 하리모토 상하고 얘기를 하고 있을 때 제주도에 한국인 양론을 만들면 좋겠다고 하고 찾아왔을 때 만난 것이 인연이 돼서 제주에 호물레스 제주희망원을 공생재단이 맡게 돼서 지금은 독립이 돼서 제주 공생으로 사회복지법인으로 운영을 하고 있습니다만은 오늘 거기에 제 동생 윤영화 목사가 와 있습니다. 조금. 네, 윤영아 목사님, 예, 박수로 환영해 주시면 감사하겠습니다. 예. 그리고 동사대학을 졸업하고 사회복지사로서 60년간 저하고 같이 일을 해온 아내 다우치 후미입니다. 네. 용서해 주십시오. 네, 감사합니다. 지금 화면을 띄울 수가 없어서 매우 안타깝게 생각하고 혹시 우리 나중에 다 며칠 더 계시기 때문에 다른 장면은 몰라도 다우치 여사님의 장례식에 온 목포 시민들이 다 나와 있는 장면만은 나중에 무슨 슬라이드인지 뭔지는 해서라도 참석하신 특히 일본에서 참석하신 분들이 한번 보셨으면 꼭 좋겠다 싶은 생각이 듭니다. 플로어의 질문을 받기 전에 장관님을 단상으로 모시고 몇 말씀 듣도록 하겠습니다. 불편하시겠지만 단상으로 나와주시면 감사하겠습니다.はい、ありがとうございます。元文部科学大臣、衆議院議員の下村博文です。今日は韓国でですね、もう経済界のトップとしても活躍をされていて、人間開発院の会長をされているキム・ジョンカップさんが自ら司会をされてですね、されているということに対して本当に敬意を申し上げたいというふうに思います。そして今日は田内さん、そして原さんからですね、100年にわたるそれぞれの企業あるいは社会福祉法人の貴重なお話をお聞かせ願って本当に、今日来てよかったなというふうに思います。まず原さんのですね、会社は私選挙区が板橋で今日板橋の方も結構来られてるんですけどもともと本社板橋だったんですね。で原さんの先代のお父さんの時からよく存じ上げていてご指導ご支援いただいてたんですが本社が今渋谷になって先ほど素晴らしいコンサートホールも映像でですね見させていただきましたが本当に素晴らしいまさに人生生き生きと健康で過ごすためにヘルストロン板橋にもありましてね無料だということもあるかもしれませんけどももう予約でいっぱいで私もたまに行くんですけども予約でいっぱいでいつも大体おばあちゃんの方が多いですねおじいちゃんよりはね女性の方がやっぱ健康志向も高いし実際健康だということもあると思うんですが本当に我が国のために大変な貢献をされているというふうに思いました。そして原さんからは WHO のお話をされましたがこの WHO のですね、肉体的にも健康でそして精神的にも健康でまた社会的にも健康これはウェルビーイングというふうに言ってますけども私はこのウェルビーイングという着目をしてですねもう5年ぐらい前にこれまでの GDP 経済成長から今度はウェルビーイングいかに人生を生き生きと最後まで全うするためにどうするかということで GDW 広告論という本を書いているんですね。でもちろん私が書いたっていうことじゃなくていろんな影響があって今政府でも例えば文部科学省でもこのウェルビーイングっていうのを教育振興基本計画のメインの中に入れていますし私の地元の板橋でも
この板橋の計画の中に今年からウェルビーイングというのを入れて、そして国連では今 SDGs というのが世界の指標になってますけども、これは2035年までで、それ以降についてはビヨンド SDGs の後、このウェルビーイングっていうのをですね取り上げようということで今国連でも動きがあります。その中で先ほど田内さんのお話がありました。本当にこの歴史の中でですね、時には韓国という立場から、あるいは日本という立場から、その狭間の中で大変なご苦労があって、しかし本当に貧しい人、困っている生活の方々、孤児等をですね救うための大変な努力をこれまで100年近くされてきたんだなというふうに思いました。戦後もう80年経ちましたから、確かにですねいろんなことがありましたが、もちろんですね我々も謙虚に受け止めながらも、これからはやっぱ未来志向で考えた時に、私は本当に先ほどキム会長からもお話がありましたが、日韓関係ってすごく大切だと思うんですね。同じ価値観を持っている、自由民主主義、法の支配、基本的人権、そして今高市総理とですね李大統領とのお互いにシャトル外交で日韓関係もすごく好感度が上がってきて、韓国の方々の日本に対する評価も、それから日本の韓国に対する評価もすごく上がってきてます。で、自由と民主主義、法の支配の中ですね、これからインド太平洋構想の中で日本は韓国や、あるいはフィリピンやインドやオーストラリアやそしてインドネシア等々連携をしながら、これからの脅威に対してしっかりと同じ価値観を持っていくという意味では、日韓関係が本当にますます大切になってくるというふうに思うんですね。今韓国もものすごく経済的にも豊かになって、一人当たりの GDP は日本よりも韓国の方がもう高くなっているということの中でですね、我々は謙虚に韓国を学びながら、そして日本でも伝統文化、心の問題、そして健康志向というのは韓国の皆さんに伝えられる部分もたくさんあると思います。お互いにプラス面をどのように交換しながら、議論しながらですね、相乗効果を上げていく、本当の意味での日韓関係がこれから発展をしたときに、この東アジア全体の安全平和、それがもうキーになってくるのではないかというふうに思いました。そういう中でこうセッションでですね、キム人間開発研究院の会長が自ら司会をされ進行しているということに対して、その意気込みを感じさせていただき、敬意を申し上げ、そして田内さんと原さんにですね、素晴らしい100年の経験実績の中で、それだけ多くの方々に信頼をされている母を思う、あるいは生活といいますか生きていくことが厳しい、そういう人たちに対する愛の思いを持った、そういうお二人のお話をお聞きした中で、今日から始まるこのチュジュ平和フォーラムが大きなさらに成果が得られるように期待を申し上げたいと思うし、私たちも積極的に参加できればと思います。挨拶の機会ありがとうございます。장관님, 정말 감사합니다. 저희 세션에 대해서 누가 외교부에서 묻길래 시모무라 학구분 장관님 올해도 또 오신다. 물론 늘 당신들이 명단에서 보겠지만 교도쿠 데스오 소장님이나 스즈키 시조 우리 윤리법인회 늘 명단에 들어 계신 거 당신들도 보겠지만, 진짜 일본 한국 일본과 포커싱하면서 민간 쪽에서 이렇게 관심을 가지고 서로 만나고 하는 가운데 정부에서 하는 일보다 우리가 더 큰 일 한다고 자랑을 했는데, 원래 정말 장관님 다시 오셔서 대단히 감사합니다. 잠깐 윤기 회장님 그리고 윤 학자님 장례식 장면만은 여러분들이 좀 보셨으면 해서 띄었습니다. 예.
이거는 그냥 한 도시가 함께 나섰습니다. 목포의 어머님이고 한국의 어머님이셨습니다. 예. 정말 감동적인 장면이 아닙니까, 여러분? 다시 한번 박수 좀 보내주시겠습니까? 예. 제가 한마디만. 이렇게 한국분들이 어머니를 사랑해 주시는데 저희 공생원에는 이렇게 써 있습니다. 목포 시민 감사합니다. 감사 뒤에 천당에서 어머니의 음성이 들려오는데 3,000명 고아를 키운 것은 내가 아니다이. 목포 시민이다이. 가난하고 힘들 때였어도 인정이 많은 목포에서 살아서 행복했다이. 이게 윤학자의 대답입니다. 감사합니다. 네, 감사합니다. 장관님께서도 아마 백수생과학연구소 체험관에 또 아직 못 들어가 보신 걸로 봐서 동경대학 입학률보다 더 힘드는 것 같습니다만은 저는 마침 대표님도 배웠겠다. 대표님 백으로 서울 돌아가면은 꼭 체험관에 가보도록 그렇게 하겠습니다. 예. 오늘 우리 주제가 너무너무 따뜻합니다. 특히 오르락고개 내리락고개도 있지만 설사고개를 얼마나 잘 넘으셨는가. 또 어려운 때도 있었지만 그걸 잘 극복해 주신 얘기를 솔직하게 말씀해 주셔서 대단히 감사하고요. 지금 어르신께서 아버님께서 84세 때 자리를 넘겨주셔가지고 49살 때 받으셨으면 지금 한 35년 하신 다음에는 자녀분한테 혹시 또 3대째로 내려가게 됩니까? 혹시 경영 승계가 그 아버님처럼 최소한도 84세까지는 지금 대표님께서 경영을 하셔야 될 걸로 생각이 되는데요. 혹시 승계에 대해서는 어떤 생각을 하고 계시는지요? ありがとうございます。正式には85歳まで社長やっていまして、私が譲ってもらったのがもう49で36歳、違うんですね。で、今娘、私も遅くて、37と41の時の娘が2人いるんですね。ただこれをちょっとものづくりやってるんですけど、石法、薬器法、あとは体験会場にお客さんがお年寄りが多いので、月に 2,3 回お年寄りがひっくり返ったりして救急車呼ばなきゃいけない。もう1個間違えるともうまさかだらけなんですよ。だからちょっとこれだけちょっとリスクのある健康っていうのを言ってもやっぱお医者さんの領域に引っかかった瞬間に大変なことになるので、そのわきまえ方というか理解してもらう難しさというのがあるので、ちょっとこの苦労はあんまり娘にさせたくないなというのと、受けてくれるかわからないんですけど、長くなりますけど、去年の2月5日に娘の下の方の子供が白樹ホールで、うちの父に花束をサプライズで渡した時に壇上からお客さんの姿を見たんですよね。あんまりちょっとお客さんのとこ仕事見せないようにしてるんですけど、何を感じたのか、家帰ってからお父さん、なな子って言うんですけど、ななちゃん頑張ったらお父さんの会社継げるかななんて言い出したり、うちも上の子がなんかお嫁さんになりたいって言ってるんですけど、なんかこの前うちの会合出たら、なんかすごいできる人でも結婚相手に捕まえてお父さんの後継がそうかなと言っているので、ここばっかりはね、もう65ぐらい一つの目標にして多分もっと後になってしまうと思うんですけども、その話はその話を置いておいて、とにかく健康産業といえば白樹という知名度があればですね、すごくレベルの高い人が入ってくれば腹心にも恵まれるでしょうし、だから10年後を一つの目標にしながら、そういう少し人柄の腹けでやってった方がいいと思うんですけども、健康産業としてのその立場っていうんですかね、そこをまず作ること、それから娘の成長を見ながら考えていこうかなと、両睨みで今考えているところです。ありがとうございます。네, 대단히 감사합니다. 혹시 일본에는 아버지의 날은 없습니까?
父の日はですね、6月の第3日曜日に、だから3日か4日前の日曜日に父の日がありました。下の子から肩叩きしてあげるよ、1回100円って言って、100、200、300、400、500になりそうなので断りましたけど、父には電話して、ちょっと仕事だったので行けないってことで電話したんですけど、父の日はあります。 네, 감사합니다. 한국에는 어버이날로 어머니, 아버지 같은 날을 하니까 그게 엄마 날만 되고 아버지는 그냥 뒷전이고 그렇게 되거든요. 저희가 일본 따라 하는 게 많은데 저희도 앞으로 아버지 날 따로 좀 해서 저희도 좀 대접받는 날이 좀 있었으면 좋겠습니다만은, 네, 잘 알겠습니다. 아까 또 사실 WHO를 사실 그동안에 분담금을 제일 많이 내던 미국이 WHO를 탈퇴했지 않습니까? 그래서 제가 알기로는 거의 일본이 분담금을 제일 많이 내는 나라가 된 걸로 저는 그렇게 알고 있습니다만, 그중에서 인상적인 게 우리가 육체적 건강, 정신적 건강, 사회적 건강이라는 점에서 일본 사회가 특히 고령화되면서 외롭게 두지 않는, 어른을 외롭게 두지 않는 그런 문화를 만들어가고, 그리고 우리 대표님 회사가 그렇게 하는데 굉장히 큰 기여를 하고 있는 것 같아서 아주 보기가 굉장히 좋습니다. 네, 감사합니다. 혹시 하실 말씀 있으신가요? どうもありがとうございます。 예, 예. サミダ。 네. 네, 앉으시고요. そうですね、じゃあ少しだけ、先ほど申し上げた通り、白樹コリアという、初代社長私なんですけれども、チョンセとかね、もうルールが分からなくてもう死ぬかと思ったぐらい大変だったんですけど、今は非常に人に恵まれて120店舗のお店をやっておりますので、そこにその母を思う気持ちというのが皆様の方の同胞の方々が発信しておりますので、そういったところまた通じてですね、今まさに大臣が先ほど塩村先生がシャトル外交ってやってるんですけども、うちと白樹コリアも今シャトル外交をやっておりますので、どうやって健康なインフラをそれぞれ両国の国民に対して提供できるかということをまた一緒に考えながら進んでいくことにしております。ありがとうございました。 네, 네, 감사합니다. 저도 사실은 젊을 때부터 우리 두 나라의 관계가 모든 대외 관계의 핵심이라고 저는 믿어왔고, 그래서 젊은 시절부터 관심을 가져왔지만, 얼마 전에는 일본, 한국, 일본 기업인들끼리 하는 에너지 포럼에 가서 제가 일본이 한국에서 어떤 에너지 사업을 할 수 있는가에 대해서 제가 발표를 하고 질의응답을 하고 그런 적이 있었습니다만, 아까 120개 점포가 일본에 있는 400개 점포보다 더 사업이 잘 되셔서 크게 성공하시기를 바라겠습니다. 감사합니다. ありがとうございます。 예. 10月の第1月曜日に日本と韓国で同じ結局売り上げ上げてるんですけど、同じポイントでコンテストをやって白樹ホールに来るんですけど、韓国から120店舗なのに120人今回招待することになりまして、ちょっと日本の数字が恥ずかしく見せられないぐらいに発展されてるんですけど、あと今回若い代とのコミュニケーションになってるんですけど、韓国の方が日本のだし、ラーメンのだし、なんか韓国まだ豚骨中心だということで魚だしラーメンを連れて行ったら夜食べたごちそうよりそっちの方が美味しかったということもあって、この辺食文化もですねまた共有していけたらなというふうに思ったりもしています。 네. 아, 네, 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 네. 그 사업도 번창하시기를 바라겠습니다. 지금 여기 한국 측에 참석하신 인간개발연구원 회원님들인데, 사실상 저희 연구원을 이끌고 계신 지도자분들도 사회사업을 안 하시는 분이 거의 없습니다. 보면은 매번 국내외에서, 국내뿐만 아니라 해외에 나가셔서도 여러 가지 우리보다 어려운 사람들을 돕는 그런 역할들을 많이 하십니다. 지금 98년 동안 해보시니까 아까 어려운 점을 잠시 말씀을 하셨습니다만은 시간이 1분밖에 안 남았습니다만, 우리 사회사업 많이 하시는 우리 회원님들께 한마디만 좀 더 보태주시겠습니까?
감사라는 말이 최고인 것 같습니다. 감사를 하고 나면 마음이 평안해지고 그 감사 덕분에 일이 잘 되는 것 같습니다. 아주 중요한 오늘날이니까 2028년 10월 17일 날 목포에서 10,000명이 모이는 100주년 대회를 하려고 합니다. 그러니까 이 자리에서 시마무라 장관님도 참석을 하시겠다고 약속을 좀 해주셨으면 좋겠고, 회장님도 손 들었습니다. 그리고 회장님은 물론 이제 추진위원장으로 좀 내주시고, 여기 계신 분들이 전부 찬동하시면 박수 한번 쳐주십시오. 10,000명이라는 것은 수를 말하는 게 아니라 일본 여인이었던 어머니를 목포 시민 30,000명이 모여서 장례식을 치러줬습니다. 그러면 목포 인구 17만이었는데 한 가정에서 한 분은 참석한 겁니다. 이것은 가나야마 대사님이 뭐라 했냐면 일본 대사관을 서울에서 목포로 옮겨야겠다고 그랬습니다. 그만큼 그때 당시로 역사적인 일이었습니다. 이 목포 시민의 국경을 초월한 인간 마음, 거기에 단례하기 위해서 10,000명이 참석하겠다는 겁니다. 감사합니다.